Phalnokni nogo kiphilwi tongma jora baniya khlainai khoktham rasai rang sekproui twlangjakha. Patimung Komlasagor Bidhan Sabhani Madhupur thana bai khopjak Madhupur Jamchomoni amchaio. Koktwma saimankha, Madhupur Jamchomoni amchaini baniya khlainai Horipod Shah sal kolok romwi rabarni baniya khlai tongmani. Chasalo phalnok kholobwi nogo kiphilwi tongmani Horipod Shah a joraono nokni kwchar maja lamao mwkhango ri kosom khakloblai lama kasoui rang sekproui twlangkha samung sitra tangnairok. Patimungni koktwma mankheno thangwi soikha Madhupur thanani naimwtharok tei khoroknwi siklano a horono romkha. Madhupur thanao kwrwngwi kok swngna thangkhe rutumungo jwngjal achainai uansugwi mungsa khuk khengliya naimwthangrokbo. Sal kisa swkangbo Gokulnagar Rastar Matha amchaio obo hai patimung patiwi Bishalgarh thanani naimwthangrok khorokdok samung sitra tangnairok romani. হ্যাঁ, প্রচুর মারছে তো। মারছে, পিট টিট ফুলাই লাইছে। হ্যাঁ। কতজন আছিল? হ্যাঁ? কতজন আছিল গ্রুপটা? অখন আমি দেখছি দুইজন। এরপরে আছে না আছে, আমার যে বেলা বাইরে না আরম্ভ করছে, এবেলা অন্ধকারের ভিতরে কালা কাপড় বাইন্ধা লইছে। তারা কি কোনো গাড়িতে আসতো না কোনো বাইকে আসছিল? না, না, বাইকে টাইকে নাই। মানে এখানে কি স্থানীয় হইতে পারে? স্থানীয়। চিনতে পারছেন? আপনাকে ফলো করছিল নাকি? হ্যাঁ, হ্যাঁ। মানে, চিনতে পারছেন না আপনি লোকটাকে? আরে না, কারণ মুখটা তো কালা কাপড় দেওয়া ইয়ে করাই, ওই জায়গাটার মধ্যে বসে আছে। কালকে 8:30টার সময় আমি দোকান থেকে বাড়ি যাওয়ার পথে এই 150 মিটার দূর হইব। আপনার বাড়ি? হ্যাঁ, হ্যাঁ। আপনার দোকান থেকে বাড়ি 150 মিটার দূর? 150 মিটার দূর। হ্যাঁ। এর মধ্যে মাঝরাতে, অর্ধেক রাস্তা আইসি পরে আমারে দুইজনে কালা কাপড় পরন আছিল, রাস্তার সাইডে তারা লুকাই রইছে। এরপরে আমারে লাঠি বান্দা দিয়া পিটটা সেইরা, এরপরে আমার টাকার ব্যাগ লয়ে গেছে। কত টাকা ছিল? প্রায় 3 লক্ষ টাকা। এত টাকা আপনার কাছে কেন? আমি রাবারের বিজনেস করি। হ্যাঁ, এরপরে আমি রাবারের পার্টিরে তো টাকা দেওয়ান লাগে, ব্যাংকের থেকে উঠাইয়া টাকা আইনা রাখছি, তারা লইয়া যাবে। তারা এই যারা দুষ্কৃতীরা এসেছিল, তারা কি কোনো গাড়ি, বাইক এরকম কিছু ছিল? না, না। তাহলে আপনার কি মনে হচ্ছে? আমরা স্থানীয়। স্থানীয়। আপনি কি কাউকে সন্দেহ করছেন? সন্দেহ বলতে আমি দুইজনরে করছি, করছি পরে পুলিশ তারারে নিছে। আচ্ছা। হ্যাঁ, দেখা যাক কি হয়। আপনি থানাতে কি রিটেন কমপ্লেন জানিয়েছেন কিছু? আর কালকা ফোন করছি বলে থানা আইছে। আচ্ছা। হ্যাঁ, সেটার পরে আমারে কইছে, কইছে পরে আমি কালা কাপড় পরা তো, আমি তো ডাইরেক্ট ইয়ে করতাম পারতাছি না, কিন্তু যে দুইজন সন্দেহ হইছে, তারার নাম কইছি, তারারে লইয়া গেছে।